จะมาหมกหน่อไม้นะคะ ปึ๊บลงไป นี่คือข่าตะไคร้ แล้วก็ข้าวเบือนะคะ อันนี้หมูสามชั้น ลงไป หมูสามชั้นลงไป น้ำยานางอยู่ในนี้เรียบร้อยแล้วค่ะ นี่ชูรสรสดี น้ำตาลนิดนึงนะคะ นี่คือใบแมงลักค่ะ ใส่ลงไปค่ะ ใส่ลงไปเลย นี่ลูกโดด ลูกโดดใส่ลงไปเลยค่ะ นี่เราก็มาคนกันนะคะ คนกันสักหน่อย แล้วใส่น้ำปลาร้าสักนิดหนึ่ง เมื่อกี้ใส่ไปรอบหนึ่งแล้วค่ะ น้ำปลาร้า คนให้มันคลุกเคล้าให้เข้ากัน แล้วเราก็ไปหมกใบตองหรือจะนึ่งใส่ในถ้วยในอะไรก็ได้นะคะ แล้วแต่ แล้วถ้าเราไม่สะดวกไม่มีใบตองก็ใส่ในถ้วยแล้วก็นึ่งเลยค่ะ อ่ะ นี่ค่ะ ค่ะ ดูลูกโดด แค่นี้แหละค่ะ พอแล้วค่ะ สวัสดีค่ะ มีแซ่บเวอร์ หมกหน่อไม้จ้ะ มื้อนี้มากินหมกหน่อไม้ มาเด้อ มาเด้อ กินทางใดเนาะ หมกหน่อไม้ร้อนๆ จ้า สวัสดีจ้า มากินนำกันนะจ้า มีทั้งเพจและยูทูบ นี่ค่ะ ช่องแม่ยานีแซ่บเวอร์เนี่ยแหละ เม็ดนี้มันหรือแม่ยานี อ่ะ มา แซ่บแซ่บ ตอนหมกก็เฮ็ดให้เบิ่งแล้วล่ะ แต่ว่าแฮ่งบ่ค่อยละเอียดเท่าใดเด้อ พี่น้องเอ้ย ก็คือหมกหน่อไม้บ้านเฮาอะเนาะ ใส่หมู แบบบ้านเฮาล่ะ ลูกโดด เครื่องผสมก็มีพริก มื้อเช้านี่เว้าบ่หมด ขอโทษหลายๆ ตอนบอกส่วนผสม มีพริก พริกแห้งเฮานี่ล่ะ พริก หัวหอม ตะไคร้ ตำเข้ากันให้แหลกจักหน่อย แล้วก็เอาข้าวเบือที่ ข้าวเหนียวที่แช่ไว้น่ะ เอามาตำใส่รวมกัน เท่านั้นล่ะ ตำ ตำ ตำเข้า แล้วก็เอามาผสมกับหน่อไม้ที่ต้มแล้วน่ะ หน่อไม้ที่เฮาต้มแล้วบีบให้มันหมาดแห้งๆ แล้วก็ใส่น้ำยานาง แล้วก็ใส่พริกที่ตำน่ะ พริกหัวหอมกับอันตะไคร้ หัวหอม ตะไคร้ พริกแห้ง ตำดีๆ แล้วก็ใส่ข้าวเบือลงไป ตำแล้วก็มาผสมมาคลุกเข้า ใส่น้ำยานาง ใส่ใบแมงลัก ใส่หมู ชูรส รสดี น้ำปลา น้ำตาลนิดนึง อย่าใส่หลาย มันบ่เข้ากัน แต่ว่าใส่ให้มันพอให้มันตัดนั่นซื่อ บ่มีใบตอง ใบตองตลาดมันสั้น ใบน้อยๆ แม่ห่อบ่ค่อยเป็น ห่อบ่งามก็เลยนึ่งใส่ถ้วยเลย ก็แซ่บคือกันจ้ะ ผสมเข้ากันดีๆ แล้วก็เอาแตะ เอาน้ำเนี่ย แตะลิ้นเบิ่งจักหน่อยว่ามันรสชาติจั่งใด ขาดหยังก็เติมลงไป แล้วก็ใส่ถ้วยแล้วก็นึ่งเลย ง่ายๆ ดง่ายก็คือง่ายเนาะ เฮ็ดให้มันยากมันก็ยาก เอาแบบง่ายๆ ที่สุดนั่นนะ คันบ่ไปตลาดก็บ่พ้อใบตอง หาลางเทื่อไป เขามีเขาก็บ่ขายให้เด้ แบ่งซื้อหน่อยๆ เขาบ่ขาย เขายกเป็นกิโลเลย ครึ่งกิโลจั่งซี้ โดด ถึงเจ้าของก็หมกบ่งามมันก็ หมกบ่งาม หมกบ่ค่อยเป็น แบบนี้ก็แซ่บจ้ะ หมูสามชั้นหั่นบางๆ บางๆ หั่นตอนน้อยๆ บางๆ จั่งเข้าเนื้อ กินหมดหน่วยก็สิเผ็ดเนาะ พริกดิบเห็นว่าสิเผ็ดอยู่เด้อ บ่ธรรมดาเด้อ มาเด้อ ขอฝากช่องน้อยๆ ช่องน้อยๆ แห่งคนเฮ็ดแบบผู้ใหญ่ๆ เนี่ยเด้อ ช่องน้อยๆ หรอก มิตรเนแซ่บเวอร์ แต่ว่าผู้เฮ็ดน่ะผู้บักใหญ่ เว้าม่วนเนาะ บ่เว้าก็บ่ได้หัว คันผู้ใดบ่มักแบบใส่ข้าวเบือหลายๆ ก็ แต่ว่ายายมักใส่หลายจังหน่อย จะได้เหนียวนะ หน่อไม้ภู มาจากภูพุ้นละ จังหวัดเลยพุ้นละ ญาติพี่น้องเพิ่นส่งมาให้ ก็สิเผ็ดจิ ชื่นใจ โอ้ เผ็ดอยู่เด้อ จักหน่อย องเอ้ย อร่อย สมัยแต่กี้หมกหน่อไม้ ตอนเป็นเด็กน้อย บ่มีหมูใส่ดอก บ่ค่อยมีเงินซื้อเนาะ หมกซื่อๆ นี่นะ หมกใส่น้ำปลาร้าซื่อๆ เนี่ย ใส่น้ำปลาร้า ใส่ข้าวเบือซื่อเนี่ย หน่อยหนึ่ง อีกหน่อยหนึ่งจ้ะ อีกจักหน่อย อีกจักหน่อย คลิปหน้าพ้อกันใหม่เด้อจ้า